ދިވެހިރާއްޖޭގެ އެންމެ އުއްމީދީ ޒުވާން ފޮޓޯގްރާފަރ އަޙްމަދު ޒިޔާންގެ ކެމެރާގެ ލެންސުން އިންސާނީ ހަޔާތުގެ ކުލަތައް ބަލާލުމުގެ އުފާ އަޅުގަނޑު ލިބިގެން. ޒިޔާންގެ ފޮޓޯތައް ބަލަނީ އޭނާގެ ކޮންމެ ފޮޓޯއަކުން ވެސް ދިރިއުޅުމުގެ އެތައް އިހުސާސްތަކެއް. އަހަރެން މިދަނީ ކުޅެން. ފަހުން ޖައްސާނަން. އެކަންތަކާ ވާހަކަ ދައްކާށޭ. އާ، އެއީ ވަރަށް މުހިންމު ކަމެއް. މިހާތަނަށް އަޅުގަނޑުމެންނަށް ވެސް އެހާ އަހަންމިއްޔަތުކަމެއް ނުދެވޭ ޒިޔާން މިކަން ކުރިއަށް ގެންދާން. އަދި އެ ފޮޓޯތައް ވެސް ބަލާލަން ވާނެތަ؟ ދުރު؟ އާ، ހިނގާ. މިދޯ މި ދަނޑާ އަންނަ މިގޭ ހާވަން ދެއްކި ކަމަކީ. މިވަރު ކަމެއް ކުރީމަ މައި އަހަރުމެންނަށް އަންގާވެސް ނުވޭ. ހާދަ ގަދަކޮށްފިއޭ. މަރީ، ސީރިއަސްކޮށް މިބުނީ. އަހަންނަކަށް މީގެ އެއްވެސް ކަމެއް ނޭނގެ. ނޭނގެޔޭ. ނޭނގެ މީހުން މޮޑެލް ކުރޭތަ؟ ދޮންބެ، ބަލާލަ. އެހެރީ އެއްކަލަ ކުއްޖާ. މީ ވަރަށް ފަހުން ނަގާފަ ފޮޓޯ. މަންމަ އަހަރެން ބަރތްޑޭގަ ދިން ކަށުފޫވެސް އެހެރީ. ނުވާނެ އަދި ދެ ހަފްތާވެސް. ތެދެއް ތިބުނީ. ފޮޓޯގަ އަދި ނުވާނެ ދެ ހަފްތާ. މީ ކޮން ހީރޯއެއް؟ އައްދޯއި ކިތައް ވީސް. އޭނަގެ އެކްސެޕްޝަން. އަހަންނަށް ކިޔަނީ ޒިޔާން. އަޅުގަނޑަށް ކިޔަނީ މަރީ. މީ ޒިޝާ. ވަރަށް ލާނެތް. ސޮރީ. އަހަރެން ވަރަށް މަސައްކަތް ކުރިން. މައިޝާ ގުޅޭނެ ގޮތް ނޭނގުނީ އަންގާ ނުލެވުނު. އުއްމީދު ކުރަން މައިޝާގެ އެއްވެސް ޝަކުވާއެއް ނެތް. އެކަމަކު ކެއުމެއް ދޭންވާނެ. ސާބަސް. މި ނިޝާ ހީވާނެ ކޮންމެ ގޮތަކުން ކެއުމެއް ލިބޭނެ. ނިޝާވެސް މިފަހަރު ބުނީ ގޯސް ވާހަކައެއް ނޫން. ކޮންވަރަކަށް ހަދާނެ؟ Maybe it's the reason of my existence. I don't think of me as sick or ill. I don't think of me as they say. I just think I'm just like others. I think of me as someone born with a purpose. To have lived all these years, maybe to help. މަންމާ، މީ މި ޕޮއެމްގެ އެންމެ ފަހު ޖުމްލަ. އެކަމް މީތި ނިންމާނެ ގޮތެއް ނޭނގެން މިއުޅެނީ. ތި ކޮން ޕޮއެމެއް؟ Colours of Life. ދަރިފުޅު އަޅެ ވިސްނާލާފަ އެންމެ ފުރަތަމަ ހިތަށް އަންނަ އެއްޗެއް ލިޔެލަބަލަ. Make a little difference, a little change in others' lives. އާ، ވަރަށް ރީތި، ވަރަށް ފުރިހަމަ. ދިޔަ ގަޑި 2 މިނެޓް. ތަންކޮޅެއް ލަސްވެއްޖެ ދޯ؟ ނޫން، ލަހެއް ނުވޭ. އަދި މަރީއާ ނިޝާ ވެސް ނާދޭ. އެހެންތަ؟ ގުޅާވެސް ލާފިން. އެކަމް ދެމީހުންގެ ވެސް ފޯނު އޮތީ ނިއްވާލާފަ. އަހަރުމެންނަށް މިކުރަނީ ރަނގަޅު ކަމެއްބާ؟ މަރީއާ ހެދި އަޒާބް. ކޮބާތަ މިކަމުގަ ނުބައެއް؟ ޒިޔާންއަކީ އިއްޔެ ދިމާވި މީހެއް. ތަންކޮޅެއް އަވަހެއް. ދެން ހެޔޮ. އެހެން މީހުން ކިޔާފާނެ އެއްޗަކަށް ބަލައިގެން. އެހެން މީހުން މައިޝާ ބަލައިނުގަނެފާނެތީ ކިޔާފަ މައިޝާ ހަމަ ހުންނަންވީތަ؟ ލަސްވެއްޖެ. ކިހިނެއްބާ ހެދީ؟ ލަސްވަންޏާސް ގުޅާލަނަމޭ. މީހުން ލަނޑެއް ދިނީ ދޯ؟ ދުވަހަކުވެސް މިހެނެއް ނުވޭ. މި އަދި މަޑުކޮށްލާނެ ދޯ؟ މިހިރަ ގަހުގަ އަވަހާ ދޮންއަނބެއް އަޅާ ހުއްވަދެ ދޯ. މީހުން ބުނާނެ ކަންނޭނގެ ދެމީހުން މިތާގަ ތިބެގެން ދޮންއަނބު ހޮވަނީ. ނަސީބެއްނު މިތާ މާގަހެއް ނެތްކަން. އެހެންނޫނީ މީހުން ބުނާނެ ކަންނޭނގެ މިތާ ތިބެ ދެމީހުން މާ ފޮޅުވަނީއޭ. 11 ޖެހީ ކަންނޭނގެ. ފިހާރަތައް ވެސް ބަންދުކުރަނީ. މައިޝާ ފްރެންޑުން ޖޫރިމަނާވީ އިނގޭ. އާ، ހަމަ ރަނގަޅަސް އެމީހުން މިފަހަރު ޖޫރިމަނާވީ. އެންމެ ފަހުން މިވީ ދެމީހުން އެކަނި ޑޭޓަކަށް. ހާދަ ރަނގަޅު ޝޮޓް ލިބުނޭ މިއަދު. ހިތަށް އަރާ އެގްޒިޓް ކުރިން މި ފުރުސަތު ލިބުން ނަމައޭ. ޒިޔާން ތި ފޮޓޯ ނަގަނީ ނިމުމެއް ނެތް މައުލޫއަކަށް. އެނގޭތަ؟ އަހަރެން ވަރަށް ގަޔާވާ މައުލޫއެއް އެއީ. އަހަރެން ހަދާ ގިނަ ޅެންތައް ބިނާކޮށްފަ ހުންނާނެ ހަޔާތުގެ މައްޗަށް. މައިޝާގެ ޅެންވެރިއެއްތަ؟ ޅެންވެރިއެއް ނޫނަކަސް ވަރަށް ކުރާ ހިތްވާ ކަމެއް އެއީ. މަރީ، މަރީ. މިކަން ކިހިނެއް ނިމޭނެބާ؟ އެހާ އަވަހަށް ނިންމަންވެގެން ތިއުޅެނީ. އިހަށް މިކަން ފެށުނަ ދީބަލަ. ދެން މިއޮތް ކަމެއް. ޒިޔާންގެ ހިތްހަމަޖެހެނީ ކިހާވަރަކަށް ފޮޓޯ ނެގީމަ؟ ބަލަ، މީގެ ކުޑައިރުކޮޅެއް ކުރިން މައިޝާ ބުނީ ހަޔާތުގެ ކުލަތަކަކީ ނިމުމެއް ނެތް އެއްޗެކޭ. ރުޅިނާންނަމަ ތިން ވާހަކައެއް ބުނަންތަ؟ ކީއްވެ ރުޅިއަންނަންވީ؟ ތެދުތެދަށް ބުނަންޏާމު އިންސާނީ ހަޔާތުގެ ހަގީގީ ކުލަ ޒިޔާންގެ ތި ފޮޓޯތަކަކުން ދައްކުވައެއް ނުދޭނެ. ކީކޭ ބުނަން ތިއުޅެނީ؟ އެންމެ ރަނގަޅު. ތި ފޮޓޯތަކުން ކިހާވަރަކަށް ޒިޔާންއަށް އަހަރެން އެނގިއްޖެ؟ މަޑުމައިތިރި، ހިތްހެޔޮ، ސާދާ މިޒާޖެއްގެ ރީތި ކުއްޖެއް. ތީ ޒިޔާންއަށް ފެންނަ ގޮތެއްނު. އަސްލު ހަގީގަތަކީ ތީއެއްނު. ޒިޔާންގެ އެއްވެސް ފޮޓޯގަނޑަކުން އެނގޭތަ އަހަންނަކީ ލޭއަޅާ ކުއްޖެއްކަން؟ ހަގީގީ ފޮޓޯއަކީ މީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މީ މައިޝާ ގުޅުވަތަ؟ މައިޝާ ނިދާފަ. ތި ކޮން ކުއްޖެއް؟ މީ ރައްޓެހި ކުއްޖެއް. މައިޝާގެ ބައިވަރު ރައްޓެހި ކުދިން ތިބޭ. މީގެ ކުރިން ނީވޭ އަޑެއްވީމަ އަހާލެވުނީ. މައިޝާ ގާތު ބުނާނީ ކޮން ކުއްޖެއް ގުޅިއޭ؟ މީ އަޅުގަނޑު މާދަން ގުޅާފާނަން. ކީކޭ ޒިޔާން؟ ކޮބާ؟ ކޮންތާ ތި އުޅެނީ؟ މިއަދު ކުޅެން ވެސް ނާންނަމެއްނު. އާ، މިއުޅެނީ ތެލެސީމިއާ ސެންޓަރު. މާ ގޯސްވީތަ؟ ނޫން. ލޭފޮދެއް އަޅާލަނީ. އަދި ކިހާ އިރެއް ވާނެ؟ ކިހިނެއްވީ؟ އަހަރެން ތިތަނަށް ދާންކަމަށް. ޒިޔާން، އާދޭ އެތެރެއަށް. ލޭ ފެނުނީމަ ހާސްވީތަ؟ އިށީންނަންވީނު. މަންމާ، މީ ޒިޔާން. ފޮޓޯ ނަގަން ވަރަށް މޮޅުވާނެ. އެ ދޮގެއް. އަދި އެހާ މޮޅެއް ނޫން. ޒިޔާންގެ ފޮޓޯ މައުރަޒަށް ނުދެވުނީ ވަރަށް ދެރަވި. މައިޝާގެ ފޮޓޯ އަޅުގަނޑަށް ވެސް ވަރަށް ކަމުދިޔަ. މައިޝާގެ ހުއްދަ ނުހޯދާ ބޭނުން ކުރެވުނު ފޮޓޯއެއް ވީމަ، މައުރަޒުގަ ވިއްކާނުލާ ތިގެ ފޮނުވީ. އަޅުގަނޑުމެން ވަރަށް އުފާވޭ ފޮޓޯ ދެއްވީމަ. ރޭގަ ވަރަށް ލަސްވި ފަހުން މައިޝާ ހޯދަން. އެއީ އަޅުގަނޑު. އެކަމަކު ވާ، މަންމަވެސް ބުނަމެއްނު. ޒިޔާން ގުޅީވެސް ވަރަށް ބޮޑު ކަމަކު ކަންނޭނގެ ދޯ؟ އާ، އެއީ ވަރަށް މުހިންމު ވާހަކައެއް. އަވަހަށް ބުނޭ، ތި ވާހަކަ މުހިންމުކަން ޒިޔާންގެ ދެލޮލުން ވެސް އެނގޭ. ނިޝާ. އޯކޭ، ދެން ނިމުނީ. ޒިޔާން، އަވަހަށް ވިދާޅުވޭ. ކުޑަ ދުވަސްކޮޅެއް މި ވާހަކަ ބުނަން އުޅޭތާ. އެކަމަކު، މި ވާހަކަ ބުނަން އެންމެ ރަނގަޅު ވަގުތަކީ ކޮބާކަން ނޭނގޭތީވެ. ހިތުގަ މާ ގިނަ ވާހަކަ ޖަމާކޮށްގެން ހުރީމަ އަޅާ ވޭން މާ ބޮޑުވާނެ. އޯހޯ، ހިތުގެ ޑޮކްޓަރެއް. އަހަރެން މައިޝާ ދެކެ ވަރަށް ލޯބިވޭ. މީނދަ މީހެއް. މަރްހަބާ، މަރްހަބާ. މަރްހަބާ މައި، ވަރަށް އުފާވެއްޖެ. އަހަރެން ނުވޭ އުފަލެއް. ކަލޭމެންގެ ތި މަޖާ ސަމާސަ ކުރަން އަހަރެން ނޫން މީހަކު ނުފެނުނީތަ؟ މީހުން ސަމާސަ ކުރާ ކަހަލަ ކަންތައް ވެސް ހުންނާނެ. އެކަމަކު. މައިޝާ، ޒިޔާން ސީރިއަސް ކޮށްނެ. ކަލޭމެން އެންމެ ގާތް މީހުންގެ ގޮތުގަ ތިބެ، ދުރުން އެ މީހަކު ކުރާ ސަމާސައެއްގެ ބައިވެރިވެދާނެ ކަމަކަށް އަހަރެން ހީއެއް ނުކުރަން. މައިޝާ، އަހަރެން ހީކުރީ. ނޫން ޒިޔާން، ހީކުރެވިގެން މިއުޅެނީ މަށަށް. ޒިޔާންއަކީ އެހެން މީހުންގެ އިހުސާސްތައް ދަންނަ، އެއަށް ކަމޭހިތަން އެނގޭ ރަނގަޅު މީހެއް ކަމަށް އަހަންނަށް ހީވެގެން މިއުޅެނީ. މައިޝާ، ތި ވިސްނަނީ މުޅިން ނުބައިކޮށް. މައިޝާ، މަޑުކޮށްބަލަ. ދާން އުޅެން މިތަނުން. އަހަރެން މިބުނީ ދާށޭ. މަންމާ، އެމީހުން ގާތު ބުނެ ދާށޭ. ތިހެން ނުބުނޭ މައިޝާ. އަހަރުމެން މީ. ނޫން، ނޫން، މިބުނީ ނޫނެކޭ. ދަރިފުޅާ، ދަރިފުޅަށް މިއަދު އެކުދިން ވަކި ދެރަކޮށް ހިތަންވީ ކީއްވެ؟ ދަރިފުޅަށް ނިކަމެތިކޮށް މިއަދު ހިތަންވީ ކީއްވެ؟ މަންމައަށް ހީވަނީ ދަރިފުޅު މާ އަވަހަށް ރުޅި އިސްކުރީ. ދަރިފުޅާ، މަންމަ އަބަދުވެސް ބުނަމެއްނު އެންމެ ރަނގަޅު ގޮތް ހޯދޭނީ ފުރަތަމަ ކެތްތެރިކަމާއެކީ އަޑުއަހައިގެންނޭ. ޒިޔާން މިއަދު ދެއްކި ވާހަކަތަކަކީ އެއްވެސް ހާލެއްގަ ސަމާސާއެއް ނޫން. މައިޝާގެ އެއްވެސް ކަމެއް ޒިޔާނަކަށް އޮޅިފައެއް ނެތް. މައިޝާ މިއަދު ހާދަ ރީއްޗޭ. ކިހިނެއް ވީ؟ އިއްޔެ ކަންތައް ކުރެވުނީ ވަރަށް ގޯސްކޮށް. މައިޝާ. ޝޮޓް ވަރަށް ބަރާބަރު. އޭ އައްޔާ، މިތާ އެބަ ޓަޗް ކޮށްލިން. ނިޝާ، މޭކަޕް ކުރާ ކުއްޖާ ގޮވާބަ. ބުނާ މިތާ ޓަޗް ކޮށްލަ އަންނާނެ. އޭނަވީ ބޯޅަގެ ތެރޭ. އަޅުގަނޑު ވަރަށް އުފާވޭ އެސްފީނަ ކުދިންނަށްޓަކާ ލިޔުމަށް ކުޑަކަމެއް އިސްލާމް ފެއްޓެވީމަ. މީ އެންމެންގެ ޒިންމާއެއް. އެކަމް ވަރަށް އުފާވި ތަންކޮޅެއް ކުރިން މިކަމާ ވިސްނާލެވުނީ. މިތިބަ މައުސޫމް ކުދިންކޮޅުގެ ވެސް ހުވަފެންތަކާ، އުންމީދުތަކާ، ލަނޑުދަނޑިތައް ހާސިލް ކުރުމުގަ އަޅުގަނޑުމެން އެންމެންގެ ދީލަތި އެހީތެރިކަން ނިހާޔަތަށް ބޭނުންވޭ. ތެލެސީމިއާ ކުދިންނަށް ލޭ ހަދިޔާ ކުރުމަކީ އަޅުގަނޑުމެން އެންމެންނަށް ލިބޭ އުފަލަކަށް ހަދަމާތަ. ކަޓް. ވަރަށް ބަރާބަރު. މިކަންތައް މި ނިމުނީ. މައިޝާގެ ބައްޕަ އަޅުގަނޑުމެން ދެމައިން ވަކިކޮށްލާފަ ދިޔައީ ހަމަ އެންމެ ސަބަބަކާ ހުރެ. އެންމެ ސަބަބަކާ ހުރެ. މައިޝާއަކީ ތެލެސީމިއާ ކުއްޖަކަށް ވީމަ. ބައްޕައެއްގެ އެހީތެރިކަން ދަރިއަކަށް އެންމެ ބޭނުންވި ވަގުތު. މައިޝާ ދެކެ އަޅުގަނޑު ވަރަށް ލޯބިވޭ. މައިޝާގެ ހަޔާތުގަ މަންމަޔަކީ އެންމެ އިސް ފަރާތް. ނަފްސާނީ ގޮތުން އޭނާގެ ރޫހު. އެކަމަކު، މައިޝާގެ އުފަލަށްޓަކާ އަޅުގަނޑަށް ކުރެވިދާނެ ކަންތައްތަކެއް ވެސް އެބަހުރި. އަމިއްލަ ނަފްސު ކޮންޓްރޯލްކޮށް، އިތުބާރާއެކު ކަންކަމަށް މައިޝާ ކުރިމަތިލާ ގޮތް ފެނިފަ އަޅުގަނޑު ހައިރާންވި. މައިޝާއަކީ ތެލެސީމިއާ ކުއްޖެއްކަން އެނގުމުން، މުޖުތަމަޢުގަ އަހަރުމެން ދެމައިން ގިރާކުރަންޖެހޭ ހުރަސްތަކާ އިސާހިތަކު ކުރިމަތިވާން ފެށި. ލޭއެޅުމާ ޑެސްފެރޯލް ޖެހުމަކީ އޭނާގެ ދިރިއުޅުމުގެ އެންމެ ބޮޑު އަސާސް ކަމަށްވިޔަސް، އިންސާނީ ޖަޒްބާތުގެ ހިތިކަމުން އޭނާގެ އުންމީދުތަކާ ހުވަފެންތައް ފަނާވިޔަނުދޭން އަހަރެން އަޒުމް ކަނޑައެޅި. އެގޮތުން މައިޝާގެ އަމިއްލަ ހާލަތު ދެނެގަނެ، ދިރިއުޅުމުގެ ހަގީގަތަށް ސާބިތުކަމާއެކީ ކުރިމަތިލުމަށް އަހަރެން އޭނައަށް ދަސްކޮށްދިން. މައިޝާއަށްޓަކާ މަންމަ ތި ބިނާކޮށްދިން ދުނިޔެއަކީ މި ވުޖޫދަށް އުފަންވާ ކޮންމެ ދަރިއަކު ލިބިގަތުމަށް އެދޭނެ. ޒިޔާން. ދާންވީ. މިހާތަނަށް ރަނގަޅުތަ ޒިޔާން؟ ބަލަ، މިހާ އަވަހަށް މަންމަ ބާކީ ކޮށްލީތަ؟ ޒިޔާން ގާތު ތި އަހަނީ. އައްލޭ މަންމާ. މި މަންމަ އެންމެ ރީތި ކުލަ، އެންމެ ރީތި ވައްތަރު. ދެން ކީއްކުރަންތަ؟ މަންމައަށް ދަރިފުޅު ދުވަހަކުވެސް ބޮޑެއް ނުވާނެ. އެހެން ނޫނަސް މުސްކުޅިވީ މިކަހަލަ އަނގަ ތަޅާނެ ދޯ ޒިޔާން؟ މަންމާ! މަންމާ! ދޮންބެ އަތުވެއްޖެ. ފަހަރި ގޮވަން. މަންމާ! މީ ޒޭނާ. މިގޭ ބޮޑު ކައްކާ. އެ ދޮގެއް، އެ ދޮގެއް. މީ މިގޭ ބަބުރުޗީ. މަންމާ! ދޮންބެމެން ނައިސްގެން އުޅުން އިރެއްގަ ހީވަނީ. މަންމާ. މައިޝާ. ދަރިފުޅުމެން އަންނަވާއިރަށް ބަދިގެއިން ސަލާމަތްވެވޭތޯ މިއުޅެނީ. އެކަމަކު އެންމެ ފަހުވަގުތު ހަނދާންވީ ޕިރިނީ މަތިން. ޒިޔާން ބުނި މައިޝާއަށް އެންމެ މީރީ ޕިރިނީއޭ. އަހަރެންނަށް އެންމެ މީރީ ޕިރިނީ. ފަހަރިއަށް އެނގޭތަ؟ މިގޭ ފްރިޖުގަ ޕިރިނީ ބަހައްޓައިފިޔާ ދަންވަރު ބޮޑުބުޅާ އަރާނެ. ސާބަސް ޒޭނާޔަށް. ކީއްތަ ވީ؟ ފަހަރި އުޅެނީ މިގެޔަށް އާވެފަ. ކުޑަކޮށް މަޖާވެލީމަ ހާސްކަން ވެސް ފިލާނީ ދޯ؟ މާމަ ބަލަ ދޮންބެ ދައްތަ. ރީތި ދޯ؟ މާމަ ވަރަށް މަޖާވާނެ. ދޮންބެ އައިއްސިޔާ އަބަދު އުޅެނީ ކޮލުގަ ހިފާލަން ވެގެން. ކޮއްކޮ، މަންމަ ބުނީ އައިސް ބަލާށޯ. އިރުކޮޅަކު ވެސް ދުރަކު ނުހުރެވޭނެ ދޯ؟ ކައްކާލަން. ނިޝާ. ނިޝާ، ހާދަ ވަރަކަށް ގުޅައިފީމޭ. ދެމީހުންނަށް ވެސް ގުޅިން. އެކަކުވެސް ފޯނެއް ނުނަގާ. ދެން އާދެބަ ޒިޔާންމެން ގެޔަށް. ބުނީމެއްނު މިއަދު މިގެޔަށް އަންނަ ވާހަކަ. އެހެންވެގެންނޭ އެހާ ވަރަށް ގުޅީވެސް. ކުޑަކޮށް ލަދުގެން. ވަރަށް ރަނގަޅު. އެންމެން ވެސް ވަރަށް ރަނގަޅު. މިހާރު މިއުޅެނީ ކާންވެގެން. ނިޝާ، އާދެ ކާން. ޒިޔާން ބުނީ ކާން އަންނާށޯ. ދެން ލަސްނުކޮށް އާދެބަ. ޕިރިނީ ވެސް ހަދާފަ އެބަހުރި. ތި އަންނަނީ ދޯ؟ އަވަސް ކުރާތި. މަންމާ، ތިހާ ބައިވަރު އެޅީމަ މައިޝާއަކަށް ހުހެއް ނުވާނެއްނު. ޒިޔާން، މައިޝާގެ މަންމަވެސް ދުރުވާނެ ކަމަށް ބައްޕަ ހީކުރީ. ނުބުނުއްވާތި. މީ ޑެސްފަރޯލް ގުޅާތީ ހުންނަ ލަކުނޑިތަކެއް. އަޅުގަނޑަކީ ލޭއަޅާ ކުއްޖެއް. ބައްޕާ، އަޅުގަނޑު މިކަމާ. މާމާ! ޒިޔާން! ދަރުވާ މާމަ ގެންދޭ. ބައްޕާ. ބައްޕާ. ވާހަކަ ދައްކާ ޒިޔާން. ވާހަކަ ދައްކާ. މިހާ ބޮޑުކަމެއް ސިއްރުކޮށްގެން މިހިސާބަށް އަހަރުމެން ތިގެނައީ ކީއްވެ؟ ކަމެއް ސިއްރެއް ނުކުރަން. އެކަމަކު ކޮންމެ ވާހަކައެއްވެސް ބުނާ ވަގުތެއް އޮންނާނެ ކަންނޭނގެ. މިތާނގަ މި ދައްކަނީ ޒިޔާނުގެ ކުރިމަގުގެ ވާހަކަ. އެކަމާ ވިސްނަން މިޖެހެނީ މަށަށް. މި ކުއްޖާއާއެކު ކަލޭގެ ހަޔާތުގަ އޮތީ ކޮން؟ ތީ ކިހާ ހަޑިކަމެއް؟ މި ވާހަކަ ދައްކަން މިއަށްވުރެ ރަނގަޅު. ފަރީސާ! އަހަރެންގެ ޒިންމާތަކާ ވާޖިބުތަކަށް ހުރަސް ނާޅާ. ބައްޕާ، މައިޝާ ކުރިމަތީ. މައިޝާގެ ކުށަކީ؟ އޭނަގެ ކުށެއް ނެތޭ. ކުށް ކުރެވުނީ އަހަރެންނަށް. ޒިޔާންގެ ތިޔަ ބޭކާރު ދިރިއުޅުމަށް ފުރުސަތު ދެވުނީމަ އަހަރެން ކުށަކީ. ޒިޔާން ތިޔަ ބަލަނީ އެއްވެސް ބިންގަލެއް ނެތް ޒިޔާންގެ ހުވަފެނީ ދުނިޔެ. ދިރިއުޅުމުގެ ހަގީގަތަކީ ދެފަރާތުން ދިނުމާ ލިބިގަތުން. އެކަމަކު ޒިޔާންގެ ހަޔާތުގަ މައިޝާގެ ދައުރަކީ ހަމައެކަނި ލިބިގަތުން. އެންމެ ރަނގަޅު މައިޝާ. ޒިޔާންގެ ހަޔާތުގަ މިނޫން ދައުރެއް މައިޝާގެ އެބައޮތްތަ؟ މައިޝާ. ބައްޕަ ދެއްކި ވާހަކަ ވަރަށް ބޮޑަށް މާފަށް ދިރިއުޅުމުގަ ހުރިހާވެސް އެއްޗަކީ ދިނުމާ ލިބިގަތުމެއްނު. އަހަރެން އަތުގަ ޒިޔާނަށް ދޭނެ އެއްޗެއް ނެތް. ދެން ދޭ ނިޝާ. ކަމަކު ނުދާނެ. މައިޝާ މިވަގުތު ބޭނުންވާނީ. ކޮން ކަމަކަށް އަހަރެން ބޭނުންވާނީ؟ ކޮން ކަމަކަށް އަހަރެން އެދޭނީ؟ ދެން އަހަންނަށް ލިބޭނެ އެއްޗެއް ނެތް. މީހަކަށް ދެވޭނެ އެއްޗެއް ވެސް ނެތް. ދޭ ނިޝާ. ހެޔޮނުވާނެ ދޭ. މައިޝާ، ކިހިނެއްވީ؟ އޭ، ކިހިނެއްވީ؟ އޭ، މައިޝާ، ކިހިނެއްވީ؟ އޭ. ކިހިނެއްވީ މައިޝާ؟ ބުނެބަލަ މަންމަ ކައިރީ. ކިހިނެއްވީ؟ އޭ؟ ކިހިނެއްވީ؟ އަހަންނަކީ ބޭކާރު މީހަކަށް ވެއްޖެ. ދިރިއުޅުމުގެ މަޤްޞަދު. އަޅެ، ހާދަ ދެރައޭ. މައިޝާއެކު ދެވުންނަމަ. ނަސީބެއް ކަންނޭނގެ މަރީ އެތާ ނެއްކަން. އަހަރެން ވެސް ލަދުން ގޮސް ހީވަނީ ބައްޕަގެ ޑަތިވެސް ކަންފަތުގަ ހަރުލާފަ ހުރިހެން. ހަލޯ. މަމާ. ކިހިނެއްވީ؟ ކީކޭ؟ ހުރިހާ އެއްޗެއް ގެންދިޔައީ؟ އާ، މި ދަނީ. ދޮންބެ، ކިހިނެއްވީ؟ ބައްޕާ. އަޅުގަނޑަށް ގަބޫލެއް ނުކުރޭ ބައްޕަ ތި ދަރަޖައަށް ވެއްޓިގެން ހިނގައިދާނެ ކަމަށް. އަދި ގަބޫލު ކުރާކަށް ބޭނުމެއް ވެސް ނޫން. އެކަމަކު އަޅުގަނޑަށް ތި މަޖުބޫރު ކުރައްވަނީ. އަޅުގަނޑަށް ތި މަޖުބޫރު ކުރައްވަނީ. ދަރިން އަމިއްލައަށް ފަނާވެގެން ދާތަން ބަލާކަށް އެއްވެސް ބަފަޔަކަށް ކެތެއް ނުވާނެ. އަދު އަޅުގަނޑު ހީކުރީ ބައްޕަ އަޅުގަނޑަށްޓަކާ ފަހުރުވެރިވާ ކަމަށް. އެކަމަކު މިއަދު ބައްޕަ ތި ނިއުގުޅާގަންނަވަނީ އަޅުގަނޑު މިހާތަނަށް ހާސިލް ކުރެވުނު ހަމައެކަނި ދެ އުފާ. ބައްޕާ. އަޅުގަނޑަށް ވެސް އިނގޭ މައިންބަފައިންނަށް ދަރިން ދުވަހަކުވެސް ބޮޑެއް ނުވާނެ. އެކަމަކު ދަރިން ބޮޑެތިވުމަށްފަހު އެމީހުންނަށް ލިބިދޭން ޖެހޭ އަސާސީ ހައްގުތަކެއް ވެސް އޮންނާނެ. އެ ހައްގުތައް ގަބޫލު ކުރައްވާ. އެއަށް އިހުތިރާމް ކުރައްވާ. ބައްޕާ. ތި އަޅުގަނޑުގެ ހުރިހާ ފޮޓޯތަކެއް ވެސް ކޮށާލި. އެކަމަކު އެ ފޮޓޯތަކުގެ ހަގީގީ ތަސްވީރު ވަނީ މިތަނުގަ. އަދި މައިޝާ ދޭތެރޭ އަޅުގަނޑު ކުރާ އިހްސާސްތައް ވަނީ ހަމަ މިތަނުގަ. ބައްޕަ ބުނުއްވީމެއްނު ދިރިއުޅުމުގެ ހަގީގަތަކީ ދިނުމާ ލިބިގަތުމޭ. އެކަމަކު މިއަދު ބައްޕަވެސް ތި އެދެވެނީ ހަމައެކަނި ލިބިގަތުމަށް. ބައްޕަ އެބަ އުޅުއްވާތޯ؟ އެބަ އުޅުއްވާ އެތެރޭގަ. މިފަހަރަކު ނުދެވޭނެ. ކޮންމެ ފަހަރަކު މި އާދެވެނީ އެހެން ގޮތަކުން ހަމަ ނުޖެހުނޭ. އެންމެ ފަހުން ލޭ ދިންތާ އަދި 4 މަސް ނުވަނީ އެއްދު. އެހެން ނޫނަސް މިދުވަސްކޮޅު މީނަ ކުޑަކޮށް ބަލިވެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑަށް ކިޔަނީ ނަސީމް. އަޅުގަނޑަކީ ޒިޔާންގެ. އެނގޭ. ދަތިނޫނީ ވަގުތުކޮޅެއް އަޅުގަނޑު ބޭނުން. ގަދަރާ އިޙްތިރާމަކީ ހަމައެކަނި ނަސީމްމެން ފަދަ ފޯރާ ބޭކަލުންގެ ތަރިކައެއްނު. އެހެންވީމަ އަޅުގަނޑަށް ވަގުތު ވޭތޯ ކޮންމެހެން ބައްލަވާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން ގޭތެރޭގެ ހަމަޖެހުމާ އުފާވެރިކަން މައިޝާގެ ސަބަބުން މުޅިން ގެއްލިއްޖެ. އާއިލާތެރެ އެވަނީ ރޯވެފަ. އެހެންތޯ؟ އަޅުގަނޑު ނުދަންނަވަރު މައިޝާ ތީ ތިހާ ކުޅަދާނަ ކުއްޖެއްކަމެއް. ޒުލްފާގެ މަލާމަތް އަޑުއަހާކަށް ނޫން އަޅުގަނޑު މިއައީ. ބައްޕައެއްގެ ހައިސިއްޔަތުން މިވަގުތު އަޅުގަނޑު އިހްސާސްކުރަން ޖެހިފައިވާ ހިތްދަތިކަމަކީ. ހިތްދަތިކަމުގެ ވާހަކަ ނަސީމް ނުދައްކަވާ. އެކަމުގެ ވޭނާ ކެކުޅުމުގެ ހުރި ހިތި އަސަރު ނޭނގޭ މީހަކަށް ކޯންޗެއް އިހުސާސް ކުރެވޭނީ؟ މައިންބަފައިން ބޭނުންވާނީ ދަރިންނަށް އެންމެ ރަނގަޅު ގޮތް ހޯދަދިނުން. ތިމާގެ ދަރިންނަށް ރަނގަޅު ގޮތް ހޯދާދޭނީ އެހެން މީހުންގެ ދަރިންގެ ހައްގުތަކާ ކަރާމާތަށް އަރައިގަނެގެނެއް ނޫން ނަސީމް. ދަރިންނަކީ އަހަރުމެންނަށް ލިބޭ ނިޢުމަތެއް. މައިޝާއަކީ ތެލަސީމިއާ ކުއްޖަކަށް ވިޔަސް، އެންމެ ފަހަރަކުވެސް އޭނައަކީ ބަލި ކުއްޖެއްކަން އިހްސާސްވިޔަކަ ނުދެން. ނަފްސާނީ ގޮތުން، ޖިސްމާނީ ގޮތުން އޭނައަކީ ހުރިހާ ކަމަކަށް ކުޅެދޭ ދަރިއަކަށް ހެދި. އެކަމަކު މިއަދު، މިއަދު އޭނައަކީ ބޭކާރު ދަރިއަކަށް ހަދާ، އަހަރެންގެ މުޅި އުމުރު ދުވަހު މައިޝާއަށްޓަކާ ވީ ޤުރުބާނީ ތިހިރީ ފަނާކޮށްލާފަ. ހަމައެކަނި ނަސީމްގެ އުފަލާ ހިތްހަމަޖެހުމަށްޓަކާ. މަންމާ، ޒިޔާންގެ ބައްޕަ ކުރިމަތީގަ އަހަންނަށްޓަކާ ކަރުނަ ނާޅާ. ތެލަސީމިއާގެ ވޭނާ ހިތްދަތިކަން އެމީހުންނަކަށް އިހުސާސެއް ނުކުރެވޭނެ. އަހަރެން ދިރިހުރުމަށްޓަކާ ބޭނުންވަނީ ހަމައެކަނި މަންމަގެ ލޯބި. ތިއީ ޒިޔާންގެ ބައްޕަ ކަމަށް ވާތީ އަދިވެސް އަޅުގަނޑު އިހުތިރާމް ކުރަން. އަޅުގަނޑުގެ އަތާ ހަށިގަނޑުގަވާ ލަކުނޑިތަކަކީ ކޮންމެ ދުވަހަކު އަޅުގަނޑު ތަހައްމަލް ކުރާ ވޭން. މި ޑެސްޕެރޯލް ޕަމްޕަކީ އަޅުގަނޑުގެ ހަށިގަނޑުން ބޭރުގަވާ ގުނަވަނެއް. މީ އަޅުގަނޑުގެ ދުނިޔެ. ހުރިހާ ކަމެއް ތައްޔާރުތަ؟ އަޅުގަނޑު އުއްމީދު ކުރި ވަރަށްވުރެންވެސް ރަނގަޅު ކަމަށް ފެންނަނީ. ޒިޔާން މި ޕްރޮޖެކްޓް ފަރުމާ ކުރައްވާފަ ވަނީ ވަރަށް ފުރިހަމައަށް. ކޮބާތަ ޒިޔާން؟ އަދި ނުދުރުވޭ. މިހާރު ކުޑަކޮށް ލަސްވެއްޖެ. މިއަދު ދުރުވީ ޒިޔާން. ކުޑަކޮށް ލަސްވެއްޖެ. ވަރަށް ލަސްވެއްޖެ. ވަރަށް ގިނަ ބޭފުޅުން އެތެރޭގަ އިންތިޒާރު ކުރައްވާ. މި މަސައްކަތް ނިމެން ފަހުން ދިމާވެސް ނުވޭނު. ޒިޔާން، މިތާ ރޭ ރިހާސަލުން ވެސް ނުފެނޭ. ކުޑަކޮށް ބުރަކޮށް އުޅޭތީ. އެނގޭ، ހުރިހާ އެއްޗެއް އެނގޭ. އަދި އެމީހުން ނުވިސްނަނީ. އަޅުގަނޑު ހިޔެއް ނުކުރަން ދުރުވާނެ ކަމަށް. ވަރަށް އުފާވެއްޖެ. ދުރުވޭ. މީ މައިޝާ ބައްޕަ. އަޅުގަނޑުމެން އިންސާނުންގެ ދުނިޔަވީ ހަޔާތުގަ ދެކޭ ހުވަފެންތަކެއް ހުރޭ. ކުރާ އުއްމީދުތަކެއް ވޭ. ވާސިލުވުމަށް އެދޭ ލަނޑުދަނޑިތަކެއް ހުރޭ. އެހެނަސް، ހަޔާތުގެ މި އުފާވެރި މަންޒިލަށް ކުރާ ދަތުރުގަ އެކަކު އަނެކަކުގެ އެހީތެރިކަން ބޭނުންވޭ. މިތިބަ މައުސޫމް ކުދިންކޮޅުގެ ވެސް ހުވަފެންތަކާ، އުއްމީދުތަކާ، ލަނޑުދަނޑިތައް ހާސިލް ކުރުމުގަ އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަން ނިހާޔަތަށް ބޭނުންވޭ. ތެލަސީމިއާ ކުދިންނަށް ލޭ ހަދިޔާ ކުރުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ އުފަލަކަށް ހަދަމާތޯ. އަޅުގަނޑުމެންނަށް މިފަދަ އެހީތެރިކަމެއް މިންވަރުކޮށްދެއްވީތީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. އަޅުގަނޑުމެން ފަދަ ތެލަސީމިއާ ކުދިންނަށް ތިޔަ ދެއްވާ ލޯތްބަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެލަސީމިއާ ކުދިންނަށް ބޭނުންވާ އެހީތެރިކަން ހޯދާދެއްވުމަށްޓަކާ ހިންގޭ މި ޕްރޮގްރާމް އަޅުގަނޑުމެން އިފްތިތާޙް ކުރުމުގެ އުފާ ލިބިގަންނަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ތެލަސީމިއާ ކުދިންގެ ފަރާތުން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ހުވަފެނެއްގެ ސިފައިގައި ވަރަށް ދުވަސްވީ އުއްމީދުތަކެއް މިއަދު ހަގީގަތަކަށް ވެގެން މިދިޔައީ. މީ ވަރަށް އުފާވެރި ދުވަހެއް. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ދަރިންނަށް އެހީވުމަށްޓަކާ މީ ވަރަށް ފަންނުވެރި ޚިޔާލުތަކާއެކު ހަމަ އެހާމެ ހުނަރުވެރި ބައެއް ކުރި ވަރަށް ބުރަ މަސައްކަތެއް. މި މަސައްކަތް ފަރުމާކޮށް މިހާ ފުރިހަމަޔަށް ހުށަހަޅައިދެވިފައިވަނީ މިއޮންނެވި އަޙްމަދު ޒިޔާންގެ ވަރަށް ބުރަ މަސައްކަތުން. ވަރަށް އުފަލާއެކު ދަންނަވާނީ، މީ މިހާތަނަށް އަޅުގަނޑު ކުރެވުނު އެންމެ ފުރިހަމަ މަސައްކަތެއް. މީގެ ކުރިން ހަޔާތުގެ ކުލަތައް ސިފަކުރުމަށް އަޅުގަނޑު ނަގަމުން އައި ފޮޓޯތަކުގަ އެ ކުލަތައް ނުޖެހޭކަން އެނގުނީ ތެލަސީމިއާ ކުއްޖެއްގެ އިހުސާސްތައް އަޅުގަނޑަށް އެނގުނު ދުވަހު. އެ ފޮޓޯތަކުގަ ދިރުމެއް ނެތްކަން ސާބިތުކޮށްދިނީ މައިޝާ. ދިރިއުޅުމުގެ އަނދިރި ފަރާތް އަޅުގަނޑަށް ފެނުނީ އެހިސާބުން. ދިރިއުޅުމާ ދިރިހުރުމަށް އާ މާނައެއް ލިބުނު. މައިޝާއެކު އަޅުގަނޑު ދިރިއުޅުން އާ މިސްރާބަކަށް ދަތުރު ފަށަން ބޭނުންވި. އެހެން ނަމަވެސް، އަޅުގަނޑަށް ހުރަސްތަކެއް ކުރިމަތިވި. އަޅުގަނޑުގެ ނިންމުންތަކާ ބައްޕައެކު އެއްބަހެއް ނުވެވުނު. ހަމަ އެންމެ ސަބަބަކާ ހުރެ. މައިޝާއަކީ ތެލަސީމިއާ ކުއްޖަކަށްވާތީ. ބައްޕަގެ ނުރުހުމަކީ އަޅުގަނޑަށް ތެލަސީމިއާ އެނގޭ ވަރަށް ބައްޕައަށް ނޭނގޭ މިންވަރުގަ ހުރި ތަފާތު. އެކަމަކު، އަދިވެސް އަޅުގަނޑު ދެކެނީ މައިޝާ ދައްކަދިނީ އަޅުގަނޑު ދާންވީ މަންޒިލު ކަމަށް. މައިޝާ، މި އެންމެންގެ ހާޒިރުގަ މި އެދެނީ އަހަރެން އެ މަންޒިލަށް ގެންގޮސްދީ. ކޮންމެ އިންސާނަކުވެސް ދުނިޔަވީ ހަޔާތުގަ އެކަކު އަނެކަކުގެ އަޅާލުމާ ހަމްދަރްދީ ބޭނުންވޭ. އެއަށް އަޅުގަނޑުމެން މި ކިޔަނީ އިންސާނިއްޔަތުކަން. އެކަމަކު، އަޅުގަނޑުމެންނަކީ ތެލެސީމިއާ ކުދިންނޭ ބުނެ، މުޖުތަމަޢުގަ ދިރިއުޅުމަށް އަޅުގަނޑުމެންނަކީ ނުކުޅެދުންތެރި ބައެއްގެ ގޮތުގަ އިހުސާސް ކުރުވާ. ވަރަށް ދެރަވޭ. އަދި ވަރަށް އަސަރު ކުރޭ. ނަމަވެސް، އަޅުގަނޑުމެންގެ އުއްމީދުތަކާ ހުވަފެންތައް ދިރިއުޅުމުގެ ހަގީގަތާ ކުރިމަތިލާ ކޮންމެ ފަހަރަކުހެން އަޅުގަނޑުމެންނަކީ ބޭކާރު ބައެއްގެ ގޮތުގައި އިހުސާސް ކުރުވާ. ވޭނާ ހިތްދަތިކަން ކޮންމެވެސް ސިފައެއްގެ އިހުސާސް ކުރަންޖެހޭ. ދިރިހުރުމަށްޓަކާ އެހީގެ އަތެއް ދިއްކޮށްލާނެ ފަރާތަކަށް އިންތިޒާރު ކުރަންޖެހޭ. އަޅުގަނޑުމެންނަކީ ތިޔަ ފަދަ ބައެއް. ހުރިހާ ކަމަކަށް ވެސް ބޭނުންވޭ. ޒިޔާން، އަހަރެން ވެސް ޒިޔާން ތިޔަ އެދޭ ގޮތަށް.